వెల్కమ్ టు మార్జిన్ మీడియా వినాలండి. ఈరోజు దేవుని వాక్యము యాకోబు 1వ అధ్యాయము 27వ వచనం అండి. తండ్రి అయిన దేవుడి ఎదుట పవిత్రమును నిష్కళంకమునైన భక్తి ఏదనగా దిక్కులేని పిల్లలను విధవరాండ్రును వారి ఇబ్బందిలో పరామర్శించటయు ఇహలోక మాలిన్యము తనకంటకుండా తన్ను తాను కాపాడుకొనటేనే. మరి చూడండి, తండ్రి అయిన దేవుని ఎదుట పవిత్రమును నిష్కళంకమైన భక్తి ఏంటి? ఇహలోక మాలిన్యం మనం అంటకుండా మరి ముందుకెళ్ళగలగడము. అలాగే మరి ఇక్కడ దిక్కులేని పిల్లలు విధవరాండ్రులు వారి ఇబ్బందులు పరామర్శించుట అని చెప్పి దేవుని వాక్యం సెలవిస్తుంది. అవునండి, మరి క్రైస్తవులుగా మరి మనల్ని మనం సత్క్రియలతో మన ధర్మకార్యములతో మనల్ని మనం అలంకరించుకోవాలని. అవునండి, మరి ఒక స్త్రీ మరి ఈ విధంగా సాక్ష్యం చెప్తుందండి. ఏంటి అంటే, తను ఒక షాప్కి వెళ్ళిందంట. అయితే తన గ్రాండ్ డాటర్ గురించి మరి తన మనవరాలికి ఒక మంచి ఫ్రాక్ అక్కడ చూసిందంట. అని చూసినప్పుడు తనకి ఎంత బాగా నచ్చిందంట. అయితే అది కొనుక్కోవాలని ఆశించిందంట. కానీ మరి తన బ్యాగ్లో చేపెట్టి చూసినప్పుడు అక్కడ చాలా తక్కువ అమౌంట్ ఉందంట. సరే ఏం చేయాలి అని చెప్పి ఆలోచిస్తూ మరి అక్కడ షాప్లో మరి ఆయనకి చెప్పిందంట, ప్లీజ్ ఇది కొంచెం పక్కన పెట్టండి, మరి నేను తర్వాత వచ్చి కొనుక్కుంటాను అని చెప్పేసి హోల్డ్ పెట్టిందంటండి. అయితే ఇదంతా మరి ఇంకొక కస్టమర్ వింటుందంట. అయితే వచ్చి అంటుందంట, ఏమండి మీరు ఏమీ అనుకోకపోతే నేను మీ గ్రాండ్ డాటర్ గురించి నేను ఈ ఫ్రాక్ కొనొచ్చా అని చెప్పేసి అన్నప్పుడు ఈవిడ అంటుందంట, మీరు ఎందుకు నాకు కొనిస్తారు, వద్దు అని చెప్పేసి. అయితే ఆవిడ చెప్తుందంట, నేను ఎందుకు మీకు ఈ ఫ్రాక్ కొనివ్వాలి అని అనుకుంటున్నానంటే నన్ను చెప్పనివ్వండి అని. సరే చెప్పమన్నప్పుడు అయితే ఆవిడ అంటున్నారంటే, నాకు ఒక సొంత గృహము లేదండి, చాలా సంవత్సరాలు నేను గృహం లేకుండా ఉన్నాను. కానీ అనేకుల మరి వారు చేసిన సహాయం మూలన నేను ఒక సొంత గృహం నిర్మించుకోగలిగాను. ఈరోజు నేను ఒక సొంత గృహంలో నేను ఉంటున్నానండి అని చెప్పేసి చెప్పడం జరిగిందంటండి. అయితే మరి సొంత గృహంలో ఉండడానికి అనేకులు మరి విధంగా కారణమయ్యారు. సో వాళ్ళు చూపించిన ఆ దాతృత్వం, ఆ దయ అనేది నేను అనేకుల మీద మరి ఎవరైతే అవసరతలో ఉంటారో వారికి నేను చూపించాలి అని నేను అనుకుంటున్నాను. మరి మీరు అవసరతలో ఉన్నారు, మీరు ఫ్రాక్ కొనుక్కోవాలనుకుంటున్నారు కదా, మరి నేను కొనిస్తాను అని చెప్పేసి చెప్పినప్పుడు ఆవిడ మరి అంగీకరించిందంటే, కొనిపించుకోవడానికి అంగీకరించిందంటే. చాలా సంతోషంగా మరి ఆ ఫ్రాక్ తీసుకోవడం జరిగిందంటండి. అయితే మరి ఈవిడ మరి రిటర్న్గా మరి నాకేమీ అవసరం లేదు అని చెప్పి ఒక ప్రేమతో ఒక చిన్న హగ్ మరి ఇవ్వడం జరిగిందంటండి. మరి చూడండి, నిజంగా మనం ఇతరుల పట్ల మరి ఈ విధంగా ఉన్నాము. మన సత్క్రియలతో మన ధర్మకార్యములతో మరి మనము మన జీవితాన్ని మనం నింపుకుంటున్నామా? మరి ఇక్కడ దేవుని వాక్యం సెలవిస్తుందండి, దేవుని ఎదుట మరి పవిత్రము మరి నిష్కళంకమైన భక్తి ఏది అంటే మరి దిక్కులేని పిల్లలను విధవరాండ్రును మరి ఇబ్బందుల్లో ఉన్నప్పుడు మనకి ఎందుకు అని చెప్పేసి వదిలిపెట్టడం కాదు, కానీ వారిని పరామర్శించడం, మరి వారికి సహాయం చేయడము. అలాగే మరి ఇహలోక మాలిన్యం ఇక్కడున్న పవిత్రత మనకి అంటకుండా మనము మరి ఉండడమేనంటండి. మరి తనకు అంటకుండా తన్ను తాను కాపాడుకునట మనల్ని కాపాడుకోవడం అండి. మరి ఇహలోక మాలిన్యం అంటకుండా అని చెప్పి దేవుని వాక్యం సెలవిస్తుందండి. ఓకేనండి, మరి ఎవరైనా ఇబ్బందుల్లో ఉన్నప్పుడు మరి మనకెందుకు అని పక్కకి తప్పుకోకుండా మరి మనకి చేతనైనంత సహాయం వారికి చేద్దామండి. సత్క్రియలతో మనల్ని మనం నింపుకుందామండి. ఓకేనండి, మరి చిన్న వాక్యాన్ని బట్టి మనం చిన్న ప్రార్థన చేసుకుందాము. పరిశుద్ధుడ, ప్రేమ కలిగిన తండ్రి, నాయన ప్రభువా యేసయ్య, తండ్రి అయిన దేవుని ఎదుట పవిత్రము నిష్కళంకమైన భక్తి గురించి మరి నాయన వివరించబడింది. నాయన అవును ప్రభా యేసయ్య, దేవ క్రైస్తవులుగా తండ్రి నాయన ప్రభా మమ్మల్ని మేము తండ్రి నాయన మీ సత్క్రియలతో తండ్రి నాయన ప్రభా ధర్మకార్యములతో తండ్రి మమ్మల్ని మేము అలంకరించుకోవడానికి తండ్రి నాయన సహాయం దయచేయండి. నాయన దేవ ఇహలోక మాలిన్యం మాకు అంటకుండా తండ్రి నాయన ప్రభా నాయన మేము ఉండగలగడానికి సహాయం దయచేయండి. మమ్మల్ని మేము కాపాడుకోవడానికి సహాయం దయచేయండి. నాయన దేవ మరి నాయన దేవ మరి ఈ ప్రోగ్రామ్ని ఎవరైతే చూస్తున్నారో దేవ తండ్రి వారికి మీ ఆత్మను తోడుకుండా దయచేయండి. నాయన దేవ ఈరోజు వారు చేసే పనులన్నింటిలో కూడా తండ్రి నాయన ప్రభా మీ జయమును దయచేయండి. నాయన దేవ ఎవరైతే ఇబ్బందులు ఉన్నారో ఎవరైతే ఇరుకుల్లో ఉన్నారో తండ్రి నాయన వారికి ప్రభావ మీరు సహాయం దయచేయండి. నాయన దేవ నా తండ్రి వేటి గురించి అయితే మీ వైపు చూస్తున్నారో దేవ వాటిని అనుగ్రహించమని అడుగుతున్నామయ్యా. యేసయ్య ప్రభా సహాయం దయచేయండి. నాయన దేవ మీరే కృప చూపించి దయ చూపించి తండ్రి నాయన ప్రభా యేసయ్య మమ్మల్ని ముందుకు నడిపించమని అడుగుచి నీ ప్రార్థన వేసిన అడిగి వేడుకొనిచున్నాను తండ్రి. ఆమేన్.